이공계생 왕이의 유튜브로 돈 벌기. 안녕하세요, 왕이입니다. 여러분은 지금 왕이의 유튜브로 돈 벌기 영상을 보고 계십니다. 이번에도 상업적으로 무료로 이용할 수 있는 무료 효과음을 소개해 드리겠습니다. 먼저 이동할 사이트 주소는 freesound.org가 되겠습니다. 일단 상업적으로 금지된 자료들도 있으니 설명을 잘 들으시고 이용을 하시기 바라겠습니다. 기본적으로 이 사이트도 CCL을 적용하고 있습니다. CCL에 대한 자세한 영상은 이전에 만들어둔 영상이 있으니 참고해 주시기 바랍니다. 이 사이트는 주로 효과음이 올라오는 사이트입니다. 물론 음악도 좀 있기는 합니다. 일단 이 사이트에서 다운로드를 하기 위해서는 로그인을 해야 합니다. 처음 오시는 여러분들은 회원가입을 하시고 이용하시면 되겠습니다. 회원가입은 상단에 레지스터를 눌러서 가입을 하시면 됩니다. 여기를 잠깐 살펴보면 Your Name에는 여러분이 앞으로 쓰실 아이디를 입력을 하시면 됩니다. 그리고 First Name이랑 Last Name은 옵션이니까 입력을 하셔도 되고 안 하셔도 됩니다. 그리고 이메일인데요. 이메일이 2번 입력하게 되어 있습니다. 이메일 입력이 중요한데요. 이메일 입력 완료 후 최종적으로 여러분의 이메일로 계정 활성화 이메일이 날라오게 됩니다. 그러면 거기에 링크를 클릭해야 여러분의 계정이 활성화되어서 사용을 할 수가 있기 때문에 여러분이 확인할 수 있는 이메일로 정확히 2번 입력을 하시면 되겠습니다. 그리고 패스워드도 올바르게 입력했는지 확인하기 위해서 위에 것과 아래 것 해갖고 2번 입력하시면 되겠습니다. 그 다음에 뉴스레터를 받을지 여부에 대해서 체크를 하시면 되겠고요. 여기 아래는 사이트의 이용 약관에 대해서 동의한다는 의미로 체크를 하시면 되겠습니다. 그 다음에는 자동 가입 방지를 위해서 여기 있는 숫자를 입력을 하시면 되겠습니다. 앞에 있는 숫자와 그림에 있는 숫자를 입력을 하시면 되겠습니다. 만약에 그림에 있는 숫자나 이 앞에 있는 숫자가 잘 보이지 않는다면은 세로 고침을 눌러서 입력을 하시면 되고 이렇게 영어로 나오게 되는 경우도 있습니다. 만약에 어떤 단어인지 잘 모르겠으면은 음성으로 보안 문자에 대해서 안내를 받을 수도 있습니다. 그래서 최종적으로 레지스터를 누르면 가입이 완료되고 여러분의 이메일로 이렇게 메일이 날라오게 됩니다. 그러면은 여기에 위치한 링크를 클릭해서 여러분의 계정을 활성화시킬 수가 있습니다. 네. 자, 이제 그럼 사이트에 여러분이 로그인을 하시고 살펴보도록 하겠습니다. 사이트에서 사운드를 눌러서 보도록 하겠습니다. 전체적으로 봤을 때 퍼블릭 도메인이랑 저작자 표시 그리고 non 커머셜 이 정도 마크만 있는 것 같습니다. 만약 다른 마크가 있다면 CCL 마크 설명 동영상을 참고하시기 바랍니다. 수익형으로 여러분 동영상에 사용하시려면 이 non 커머셜 마크가 붙어있는 자료만 피하시면 되겠습니다. 사람 모양의 마크는 저작자 표시를 하시면 상업적으로도 이용이 가능합니다. 일단 자료 하나를 살펴보도록 하겠습니다. 네, 이렇게 들어오시면 저작자 표시 라이센스가 마크가 사라지고 이렇게 글씨로 보이는 것을 보실 수 있습니다. 그러면 이거를 클릭해서 좀 더 자세한 내용을 보도록 하겠습니다. 네, 영어로 써 있으니까 한국어로 바꿔서 보도록 하죠. 네, 이렇게 해서 해당 내용을 참고하시면 되겠습니다. 한글로 써 있으니까 여러분이 읽으실 수 있을 것입니다. 그래서 저작자 표시만 하면은 변경이나 공유 이런 목적으로 사용하셔도 되고 영리 목적으로 이용이 가능하다는 거 분명히 명시가 되어 있습니다. 네, 뒤로 가서 그렇다면 이제 해당 자료를 한번 들어보도록 하겠습니다.
네, 이런 소리였습니다. 아무튼 이 자료를 사용하려면 저작자를 표기해야 하는데요. 여기에 저작자 관련 내용이 있습니다. 리트미토니아는 무슨 말인지 잘 모르겠네요. 일단 검색을 해보겠습니다. 안 나오네요. 아무튼 리트미토니아는 이 사운드의 제목이 되겠습니다. 어쨌든 제작자는 이분인 것 같은데요. 이분이 여기 소속되어 있어서 저작자 표기를 탈라모스 랩이라고 표기를 하거나 프란체스코 토렐리로 표기를 하시면 될 것 같습니다. 다운로드는 오른쪽에 노란색 다운로드 버튼을 눌러서 받으시면 됩니다. 그 다음으로 퍼블릭 도메인 자료인데요. 전에도 말씀드렸듯이 저는 퍼블릭 도메인을 많이 사용합니다. 저작권이 걸려있지 않은 자료라서 저작자 표기를 할 필요도 없이 자유롭게 이용을 할 수가 있습니다. 들어보죠 한번. 네, 이런 사운드였습니다. 사람들이 박수치는 그런 사운드였고요. 이 오른쪽에는 해당하는 사운드에 대한 정보가 표시되어 있습니다. 사운드 파일에 확장자 정보가 나와 있고 40초 정도 되는 해당 사운드의 전체 길이가 표시되고 용량이 7.5메가 그리고 샘플 레이트와 비트가 나와 있습니다. 이 수치가 높을수록 음질이 좋은 것입니다. 채널은 스테레오로서 두 개의 채널이 되겠습니다. 여기에는 크리에이티브 커먼즈 라이센스가 영어로 쓰여 있고 링크가 되어 있습니다. 클릭해서 들어가서 보시면 네, 이렇게 노 카피라이트라고 되어 있는 것을 보실 수가 있습니다. 한국어로 볼까요? 네, 이렇게 해서 저작권이 없다라는 것을 확인을 하실 수가 있습니다. 그래서 이 자료는 저작자 표시 없이 여러분들 마음대로 사용을 하실 수가 있습니다. 네, 지금까지는 게시물을 들어와서 확인을 해봤는데요. 여기서 바로 해당 정보를 확인할 수도 있습니다. 이렇게 저작자가 여기에 표시되어 있고 해당하는 라이센스 그리고 해당하는 음악을 해당하는 사운드를 이렇게 바로 들으실 수가 있습니다. 네, 이렇게 들으실 수가 있습니다. 그렇다면 이제 예를 들어서 하나 살펴보도록 하죠. 나이프 사운드를 한번 검색을 해보겠습니다. 워낙 자료가 방대하기 때문에 이렇게 검색을 하셔서 여러분들이 원하시는 자료를 찾아서 사용을 하시면 되겠습니다. 네, 이렇게 보시면 나이프라고 검색을 했는데 자료가 667개 효과음이 표시되는 것을 보실 수가 있습니다. 여기 오른쪽에 보시면 여러 개의 사운드가 라이센스에 대해서 이제 모아서 보여지게 되겠는데요. 이 자료만 피해서 보시면 되겠습니다. 어트리뷰션이랑 샘플링 플러스 요거는 이전 영상에서 저작자를 표기해서 사용할 수 있다고 말씀드렸죠. 그리고 크리에이티브 커먼즈 제로 요거는 퍼블릭 도메인을 나타냅니다. 퍼블릭 도메인만 한번 보도록 하겠습니다. 네, 이렇게 해서 여러분들의 자료를 원하시는 자료를 마음대로 이렇게 한 번씩 들으면서 찾아보실 수가 있겠습니다. 자, 그 다음에 카메라 사운드도 한번 찾아볼까요? 카메라. 네, 이것도 713개의 사운드 자료가 있네요. 굉장히 자료가 많아서 유용할 거라고 생각을 합니다. 퍼블릭 도메인만 249개가 있네요. 아마 사용하기 편리하실 것입니다. 그래서 해당 자료를 한번 들어보겠습니다. 이걸로 들어보죠. 포커싱 앤 셔터, 포커싱 맞추는 소리랑 셔터를 찍는 소리 이렇게 나타날 것 같습니다. 네, 이런 사운드였습니다.
네, 여기 굉장히 잘 되어 있네요. 여러분들께서 보통 mp3 파일이나 웨이브 파일을 많이 원하실 것 같은데 해당하는 자료 클릭해서 보시면 될 것 같고 샘플 레이트라고 해서 이건 음질이 되겠죠. 음질 참고하시면 되겠고 관련 자료 참고를 해서 사용하시면 되겠습니다. 채널 같은 경우는 1이랑 2가 있는데 이건 모노일 것 같고 이거는 스테레오로 구성되어 있을 것 같습니다. 네, 이렇게 봤는데 대략적으로 요거를 한번 더 볼까요? 여기서 more를 클릭해서 보시면 11,639개의 팩이 있습니다. 이 얘기가 팩이라는 게 하나만 있는 게 아니고 이렇게 하나의 팩에 여러 개의 사운드 효과음이 이렇게 들어있다는 얘긴데요. 따라서 굉장히 많은 자료를 여기서 구할 수 있다는 이야기가 되겠습니다. 이제 필요한 정보는 모두 소개해 드린 것 같습니다. 잘 활용하시기 바랍니다. 시청해 주셔서 감사합니다. 더 많은 정보나 새로 업로드된 영상을 받아보시려면 구독 버튼을 눌러주세요. 감사합니다.